รมประเวณีอนุรักษ์ วัฒนธรรมประเวณีย่อมพาคนไทย มรดกธรรมคำเมืองวัดวัง มรดกธรรมคำเมืองวัดวัง แดนธรรม รับชมรับฟังได้ที่ พระครูวิสิทธิ์ ศีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำ ขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรมคำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาคนไทย ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ณ วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และพร้อมกั๋นนี้ เจริญปอนญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ของครูบาอาจ๋ารย์ ของพระสงฆ์องค์เณร ตลอดจ๋นญาติธรรมตี้เป๋นเปื้อนๆ กั๋นในเฟซบุ๊ก เฟซไลฟ์ ได้ไลฟ์สด ได้กดแชร์ เผยแผ่น้ำธรรมกำสอน หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นอย่างทั่วถึงในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะสารธรรมกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อกับทุกท่านได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ ขอกราบขอบพระคุณ ต้านผู้อำนวยก๋านสถานีวิทยุ เจ้าหน้าตี้ ช่างเทคนิค ทุกรูปทุกท่านทุกสถานี ตลอดจ๋นตางครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้เมตต๋า กดแชร์ กดไลก์ ผ่านออกตางโทรศัพท์มือถือ หื้อเปื้อนๆ ทุกท่านได้ฮับฟังกั๋น ปะกั๋นวันนี้ก็อยู่ในช่วงของวันหยุดสุดสัปดาห์ วันเวลาผ่านป๊นโดยความรวดเร็ว เผลอแป๊บเดียว ก็เดี๋ยวก็เถิงวันเสาร์ ก็เดี๋ยวก็วันติ๊ดนะ เป๋นวันหยุดของข้าราชก๋าน ผู้ตี้มีต๋ำแหน่งหน้าตี้ ส่วนญาติโยมศรัทธาตี้ใจ๊แรงงานใจ๊ก๋านทำงานต๋ามปกติก็บ่ได้หยุด ไปทำก๋านทำงานกั๋นต๋ามปกติ วันนี้อากาศก็ยามเจ๊าสดชื่นแจ่มใสเย็นสบาย ฟ้าฝนก็โปรยปรายลงมาพ่อง บางตี้ก็อาจจะนัก บางตี้ก็อาจจะน้อย ผ่อตางพยากรณ์ตางเปิ้น ข่าวตางกรุงเทพฯ น้ำท่วมต๋ามถนน แต่ก็บ่นัก เมินก็แห้งลงไป อันนี้มันเป๋นน้ำเอ่อ น้ำไหลบ่ตัน แต่ตางบ้านเฮาตางเมืองเหนือนี่ก็ยังมอกปอควรอยู่ ในช่วงนี้ก็เข้าสู่ฤดูฝน ต๋ามปกติ ก็อาจจะมีบางวันก็อาจจะทิ้งช่วง บางครั้งทิ้งช่วงพ่อง ก็เป๋นไปต๋ามสภาวะของตางธรรมชาติ จาใดก็ต๋าม ก็ขอหื้อเฮาต้านตังหลาย อย่าได้ละ อย่าได้เลย ในด้านศีลธรรมกรรมฐาน หลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า น้อมนำมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ยิ่งโลกเจริญขึ้นเต้าใดในด้านวัตถุ เฮายิ่งจะต้องอาศัยหลักธรรมมาใจ๊ ถ้าบ่มีธรรม บ่มีหลักธรรม หลักปฏิบัติแล้วไซร้ บ้านเมืองก็วุ่นวาย สับสนอลหม่าน เพราะกิเลสในต๋นตั๋วของคนเฮานับวันก็นับจะนักขึ้น เพิ่มขึ้น ความหันแก่ตั๋ว อะหยังต่างๆ เหล่านี้ ก็จะนักขึ้นไปต๋ามตั๋ว ก๋านตี้จะเสียสละประโยชน์ส่วนต๋น เปื้อประโยชน์ส่วนรวมก็น้อยลง ก๋านสงเคราะห์อนุเคราะห์จ้วยเหลือกั๋นก็จะน้อยลง ความเคารพนับถือ ความกตัญญูกตเวทิตาธรรมก็น้อยลง เพราะคนเฮาไปหลงระเริง ไปคลั่งไคล้เอาวัตถุนิยมจ๋นเกินไป จ๋นลืมว่าตั๋วตนเป๋นใผจาใด แล้ววันนึ่งสิ่งตี้เฮาละโมบโลภมากกอบโกยไว้นั้นไซร้ เฮาก็บ่ได้เอาไปตวย สุดท้ายตกเป๋นสาธารหื้อลูกหื้อหลาน หื้อญาติปี้น้องได้ใจ๊ไป ดังตี้เฮาได้ฮู้ได้หัน ได้สัมผัสมาแล้ว จะรวยล้นฟ้า แต่สุดท้ายก็ถมพื้นปฐพีสุธาเหมือนกั๋นหมด บ่มีใผตี้จะอายุมั่นขวัญยืนไปเถิงปันปี๋หมื่นปี๋ จะเถิง 100 ปี๋ก็มีน้อยเต๋มที อันนี้ก็ฝากเป๋นข้อคิดเตื๋อนจิตยามเจ๊ากับญาติโยมเฮาตังหลาย เปื้อตี้จะได้หยุดฉุกคิด เถิงในตี้ผ่านมาก็ดี แล้วก็ตี้เฮาจะดำเนินก๋านต่อไปตังหน้าก็ดี เฮาจะบ่ได้ผิดพลาด เพราะทุกวันนี้บางพ่องบางคนก็ โอ้ เอาก้าก๋านงาน เงิน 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 งาน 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 ลืมอะหยัง ลืมตั๋วเก่า กิ๋นข้าวก็กึ๊ดเถิงแต่เรื่องเงิน นอนหลับก็เนื่องกึ๊ดเถิงแต่เรื่องเงิน เรื่องงาน เรื่องก๋าน จ๋นสุขภาพจิตเสื่อมโทรม สุขภาพก๋ายย่ำแย่ สุดท้ายเงินตี้ฮิหามาไว้ ก็เอามาใจ๊หยูกยาตั๋วเก่าหมด อย่างบางครั้งเปิ้นหื้อเกษียณอายุ 60 ปี๋ ก็ยังกึ๊ดว่า เออ เยียะก๋านได้อยู่ลู เยียะนั้นมันเยียะได้ แต่มันจะเหมือนเก่าก็บ่ใจ้อายุเฮา 20 30 โล เพราะฉะนั้นเปิ้นคงบ่บัญญัติไว้ เปิ้นคงบ่บอกไว้ว่า 60 70 ปี๋ หื้อเกษียณ หื้อพัก หื้อผ่อน นั่นคือเวลาของบั้นป๋าย ยามเมื่อเฮาเยียะก๋านนั้นเป๋นของเปิ้น บ่ได้เป๋นเวลาของเฮา เวลาของเปิ้นจะใด ต้านตังหลายลองสังเกตผ่อ ลองกึ๊ดผ่อเน่อ 8 โมงจะต้องเถิงตี้ทำงาน ถ้าเป๋นผู้ใจ๊แรงงานน่ะ พอ 8 โมงปุ๊บต้องเข้าทำก๋านทำงาน ไปจ๋นเถิงเตี้ยง หิวก็ตึงบ่ได้กิ๋น ใค่หันหน้าผัว ใค่หันหน้าเมีย ใค่หันหน้าลูกก็ตึงบ่ได้หัน เพราะเป๋นเวลาของเปิ้น ลองเฮาออกมาเฮาก็บ่ได้สตางค์ จะได้พักแหมกำก็เตี้ยงเถิงบ่ายโมงนะ กิ๋นข้าวกิ๋นน้ำปะล่องป้องแป้งก็เดี๋ยวก็หมดละชั่วโมงน่ะ จากนั้นก็บ่ายโมงเถิง 5 โมงเย็น 5 โมงแลง เป๋นเวลาของเปิ้นหะเมาะ บ่ใจ้เวลาของเฮานะ ลองกึ๊ดผ่อเน่อ เยียะแต๊เน่อ วัน 300 400 ค่ำมาปิ๊กบ้านมา เผื่อจะได้อู้ได้จ๋ากั๋น ก็บ่ได้อู้ ลูกหลับแล้วนะ อันนี้คือสิ่งมีชีวิตมนุษย์เฮาจะต้องเผชิญ บางคนก็ตี้ร่ำรวย ตี้มีเงินก็รวยติ๊กๆ กอบโกยเอาติ๊กๆ บ่ฮู้จักผ่อน บ่ฮู้จักยั้ง สุดท้ายมา ลองสังเกตผ่อ ใผได้หยังไปตวย บางเตื้อเปิ้นมีก๋านมีงานทำบุญสุนตานก็อ้าง โอ้ บ่ได้ไปเฮ้ย ใส่น้ำบ่ลำไยอะ เออ บ่ได้ไปเฮ้ย จะไปหั้นไปนี่อะ ก๋านก็ย้างบ่ได้ จะย้างเมื่อใดเล่า ย้างเมื่อนอนเข้าโลงเข้าล่อง ตี้ลูกหลานตันเต้าไปต่อยล่องต่อยลงปกปกปกหั้นกา เงินทองกอบโกยไว้หั้นก็ จะมีกี่หมื่นล้านก็จ้างเต๊อะ ถ้าว่ามอกแสนสองแสน สูงสุดเขาก็ทำบุญเฮาเต้าใดเหีย รวยล้นฟ้าก็จ้างเต๊อะ ก้าทำบุญเนี่ยมันบ่เถิง 200,000 น่ะ นอกนั้นก็กิ๋นๆ อันเนี้ยเมินนั้นก็เอามาแบ่งมาแย่งกั๋นละ ถ้าลูกเต้าบ่ถูกบ่เข้ากั๋นแหม คนนั้นได้นัก คนนี้ได้น้อย ก็เป๋นปัญหาแหมเมาะ เป๋นบาปเป๋นกรรมตวยโก้นไป ลูกหลานบ่ถูกกั๋น สุดท้ายบ่ตานหันข้าวหื้อกิ๋นแล้ว เออ เมื่อเป๋นคนมันฮักอี่หล้านักโล อี่หล้าได้นักเหลือก็หื้ออี่หล้านะ ก็ตานหันข้าวอะ มันเอาอยู่นะ บ่ใจ้มันบ่เอานะ บ่ใจ้ว่า เออ บ่เอาอะ บ่ได้ก็บ่เอา โยกหื้ออี่หล้าหมด มันบ่ว่านะ เอา แต่มันว่ามันได้น้อย มันว่าอี่ป้ออี่แม่ฮักบ่เต้ากั๋น เลยบ่กิ๋นบ่ตานหื้อสักอย่าง แล้วตี้เฮาหวังน่ะ ลูก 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 ลูกน่ะ ได้หยังกับเขา ถ้าบ่กอบ ถ้าบ่เซาะไว้กับตั๋วกับต๋นเน่อ ฝากไว้เป๋นข้อคิดกับอี่ป้ออี่แม่เฮาตังหลาย บ่ต้องไปห่วงเขานัก ยิ่งปัจจุบันนี้สมัยห่วงนักก็ตุ๊กนัก บ่อนหานักก็ลำบากหลาย ก็เอามอกปอกไฮ้ปอกควร บั้นปลายชีวิตกิ๋นๆ ตานๆ เปิ้นจวนไปแอ่วนะ ใค่ไปไป บางพ่องบางคนรวยใบ้รวยบอด เครื่องบินเป๋นจาใดก็บ่ฮู้ บ่ตันได้ขึ้น รถกั๋นจาใด บ่ตันได้ขี่ เมาก็เสียดาย จะจกสตางค์ออกมอกปันนี่ปะโต้ กึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหม อันนี้อู้เถิงสำหรับคนร่ำคนรวยนะ อย่างเฮาตาสีตาสายายเมียยายมานี่ก็อันนี้บ่ว่ากั๋น เก็บหอมรอมริบประหยัดมัธยัสถ์ไป ก็ฝากไว้เป๋นข้อคิดในยามเจ๊าวันนี้เน่อ เข้ามาเถิงในเรื่องของพระธรรมเตสนาจ๋ำปาสี่ต้น ตี้ได้นำมาเตสน์หื้อญาติโยมตังหลาย ต้องขอสุมาตวยบางเตื้อ สัญญาณกระแสไฟอาจจะขัดข้อง เหมือนอย่างเจ๊าตะวา เตสน์ไปเตสน์ไปสัญญาณขาดหายไปประมาณ 4 นาที 5 นาที ต้าน ผอ. แม่ค่ายหลัก ต้านพระครูสมุห์วิศวัตรก็แจ้งไฟฟ้าดับ อันเนี้ยเฮาบ่ฮู้อะหยังจะเกิดขึ้นตังหน้า เหมือนอย่างตี้ตังเปื้อเตื้อสถานีใหญ่ดี ตังห้องส่งตี้วัดไฟดับ ยิ่งบ่าเดี่ยวซ้ำฮ้ายเป๋นฝนเป๋นลม สาบลมสาบอย่างนั้นก็ดับละ มันจะดับมันก็ดับ มันบ่ใจ้บอกนะ อันนี้ก็ฝากไว้ แต่ถ้ามันดับไปเมินๆ จะใดก็เมตต๋าโทรศัพท์แจ้งเข้ามากำเน่อ ขอบคุณยันตะวาเนี่ย บ่ากองดับไปสัก 3-4 นาที มันผิดปกติละ มีหยังเกิดขึ้นก้าอะ เปิ้นโทรมาบอกหื้อ ก็ขอขอบคุณตวย ในต๋อนตี้แล้ว ก็มาเถิงตี้ปทุมมาไกรสร ดันด้นหนีจากยักษ์ไปปู๊น ไปอยู่ตี้ ไปเถิงตี้ป้อฤๅษีปู๊นละ ป้อฤๅษีได้ฮู้ได้หัน ได้นั่งตังในผ่อ ฮู้เถิงวิบากผลกรรมต่างๆ ของตึงสอง ส่วนนันทกุมารตื่นขึ้นมาบ่หันปทุมมาก็เซาะหา จ๋นไปเถิงปู๊น เข้าไปสู่เมืองยักษ์เมืองเย็น เมืองยักษ์เมืองพันธเวศ พญายักษ์พันธเวศ หมู่เสนาอำมาตย์ไปฮู้ไปหัน โอ้ ลาภปาก อาหารอันโอชะมาเถิงแล้ว จะปากั๋นลุ่มจับยับเอา โพธิสัตว์เจ้านันทกุมารก็ใจ๊เวทมนต์คาถา นึกเถิงครูบาอาจ๋ารย์ เสกเป่าเวทมนต์ สู้รบปรบมือกั๋น วันนี้จะเป๋นจาใด เจียเจิญเจริญปอนต้านตังหลาย ได้ติดต๋ามฮับฟังพระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนาจ๋ำปาสี่ต้น ล้ำล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าหญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อตี้นั้นขุนยักษ์หาญผู้เฒ่า อันเป๋นเก๊าโยธาหันเสนาน้อยใหญ่ อันแวดไวจุปาย ล้มลงต๋ายหลายแหล่ เต๋มจุแง่ดงดอน เป๋นดังขอนเจ้าไห้ล้มลงไขว้ก๋องกั๋น เขาเต้าหล่อมันค้างไว้ กับผู้แควนใจ๊เจ็ดคน มันเมาบ่นหลายหลาก ยินลำบากเหลือใจ๋ จึงเรียวไหวกล่าวถอยบอกปวกน้อยต่างต๋า หื้อไกลกล้ารีบหาวเข้าสู่ดาวปุรี ใค่ต๋ามมีบอกเล่าแก่ยักษ์เฒ่าปาลา จุมเสนาแกว่นใจ๋ ฟังขุนใหญ่ไขปัน ก็เร็วปันไวว่อง เข้าสู่ห้องเวียงใจ๋ รีบเร็วไววะวาด ขึ้นผาสาทหอคำ ยกมือต่ำตั้งเกล้า ไหว้ยักษ์เจ้าปาลา ไขขีดยาบอกกล่าว หื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา ตังสุตวายักขราชา ส่วนพญายักขราชฟังโอกาสทูลสา แห่งเสนาแกว่นใจ๋ ซ้ำโขดไหม้ปานไฟ สองต๋าใสส่องต้อง ดาดะปากกองพังกา ยกปาถาตื้อปื้น รีบยืนขึ้นเร็วไว ไขกำไปฮ้องด่า ยังพวกกล้าโยธา ว่าสันใดจานี้เล่า เสนาเก๊าต่างต๋น ปาริปนมวลหมู่ ไปมูบมู่วำวาย บ่สมหมายใฝ่หอย ก๋านใจ๋ถอยแดนไก๋ เสนาในหนุ่มเฒ่า ขุนใหญ่เก๊าเสนา มีนำหน้าหลายแหล่ ย่อมผาบแป๊ศัตรู อันมาจูต่อต๋า ใต้ลุ่มฟ้าบ่กลัวภัย ฮู้มนต์ใจ๋องอาจ จบสิบปราสาทเหลือหลาย บ่ฮู้ต๋ายโดยง่าย บ่ฮู้ป้ายพระหนี ดับอินทรีย์เสี้ยงไขว้ ยังเป่าได้คืนมา สันใดจาวันนี้ สุดเสี้ยงตี้จักหมาย เสนาหลายกลาดกล้อย ย้อนใจ๋ถอยแดนไก๋ กูจักไปแลผ่อ หื้อแจ้งต่อสายต๋า ยักขราชา ยศใหญ่ความโขดไหม้เผาใจ๋ ก๋านจะไขเสี้ยงขาด ก็ลงผาสาทพังกา นำโยธามวลหมู่ อันค้างอยู่เวียงใจ๋ รีบเร็วไวฟั่งฟ้าว ไปลอดดาวดอยผา ก๋านหันเสนาหนุ่มเฒ่า มีมากเต้าหลวงหลาย ตอดต๋นต๋ายหลายแหล่ เต๋มจุแง่ดินดาน ยักษ์ขุนมารโขดไหม้ ดังเอาใต้ไฟลน จิ่งสวาดมนต์บ่จา หมายหื้อพวกกล้าคนใน อันต๋ายไปอันหมื่น ได้ปิ๊กฟื้นคืนมา มันสังกาแต๊ใส มันเกยใจ๊มาหลาย เป่าคนต๋ายน้อยใหญ่ ย่อมฟื้นได้ตันต๋า บัดนี้นาดูหลาก เป่าแล้วหากหายซอย บ่หันฮอยจักตื่น ใผบ่ฟื้นคืนมา มันสัตตาแลผ่อ หันเจ้าหน่อมุนี มันจ๋ำดีจื้อได้ ว่าจายนี้ใส่ กูหันก๋างดงตันปากกว้าง นอนจิ่มข้างนางงามพง ถลำขึ้นใหญ่ กูกึ๊ดใฝ่ขุนนา จิ่งวางลาละไว้ก๋างป่าไม้ดงตัน เอาเมียมันมาสู่ยังตี้อยู่ห่อใจ๋ กึ๊ดในใจ๋บ่ผ่อน จักเอานางอ่อนสมสะหลี เป๋นเตวีกู้หอย นางนั้นป้อยหนีไป บ่มีใผสักผู้จักได้ฮู้แลหัน บัดนี้ผัวมันเตียวสอด พดมาฮอดแดนกู เข้ามาจู่คำข้า ยังพวกกล้าโยธา มีนำนาหลายแหล่ ล้มเต้าแผ่เหนือดิน กั๋นกูกิ๋นเลี้ยงใส่ บ่ละไว้ดงดอน มันบ่ล่อนเตียวตอง มาลอดห้องแดนกู มันเป๋นงูปิ๊ดฮ้าย มาปิ๊กไว้ขบต๋น จุมรีบปนมวลหมู่ ต๋ายหมู่หมู่นำนา เจ้าปาลายักษ์ใหญ่ฮ้อนโขดไหม้เหลือใจ๋ แล่นเข้าไปบ่จ๊า หมายกุมคว้ากำเอา ยังต๋นคิงเล่าน้อยนาฏ ยกขึ้นฟาดเหนือดิน หนอดนรินทร์บ่จะสวาดมนต์กล้าเร็วปัน ยักษ์โด่งตันสันที บ่หันตี้ตางใด กั๋นหนีไก๋โคตรออก อยู่ป๊นขอกสาวา แล้วสัตตาแลผ่อ จิ่งหันหน่อคำใจ๋ กั๋นผันผายเข้าใก้ หมายจับได้กับมือ หน่อบุญลือยอดสอยก็กลาดกลอย หายต๋ามันสังกาหลายแหล่ บ่จ้างแก่ไปได้ เหื่อใคร่ไหลย้อยศอก แล่นเข้าออกหลายตี้ ยักษ์ดงรียศใหญ่ อดบ่ได้เหลือใจ๋ จิ่งหนีไก๋โคตรออกไปอยู่นอกสาวา ยิงธนูมาบ่จ๊า หมายจักฆ่าหื้อต๋าย ลูกธนูก๋ายมาไก๋ เข้าป่าไม้หายซอย ถูกปูดอยโก้นก๋าน เสียงสะต้านดงนา มันสังก๋ามากเต้าว่า ธนูเก่าเจียงคาน สืบมานานแต่ไท้ เกยเจื้อได้กิ๋นมา ยิงสัตว์นานาป่ากว้าง เกอแร่จ๊างเสือหมี บ่หอดหนีหายกว่า ย่อมไหวหน้าขึ้นมา สันได้จาวันนี้ ป้อยหลีกลี้หายไป ยิงสัตว์ในไพรเมื่อก่อน ย่อมบ่หอนผิดหมาย สัตว์หลวงหลายไก๋ไก๋ ยิงถูกได้ดังใจ๋ เป๋นสันใดนิสัย ยิงถอยไล่ต่อต๋า ป้อยไก๋กล้าหลีกลี้ ไปตกตี้แดนดง อันไก๋ทรงจากห้อง ไปถูกต้องดังหมาย ยักษ์ผีพรายผู้เฒ่าโขดกว่าเก่าเหลือหลาย จิ่งสวัสดีใหญ่บ่จ๊า ยังมนต์กล้าเจียงคาน หื้อบันดาลอาเปต บังเกิดเหตุนานา คือเป๋นหินผาตกหยาด จากอากาศไปบน เป๋นห่าฝนหอกดาบตกพระผาบเร็วไว หื้อเป๋นไฟเอาไหม้ เป๋นลมใหญ่พัดพาน เป๋นหลายอันหลายอย่าง มีต่างๆ นานา หน่อปุทธายศใหญ่ ก็แก่ได้จุประก๋าน ยักษ์ใจ๋หาญกล้าหยาบ บ่จ่างผาบไปได้ เสียงมนต์ใจ๋วิเศษ สัตรเปตเฮียนมา เสียงมนต์ใจ๋วิเศษ สัตรเปตเฮียนมา มันจิ่งจากล่าวถ้อยว่า ดูราจายถ้อยปาลา วันนี้นาดาค่ำ นกน้อยพร่ำหากร มึงจุ่งนอนอยู่นี่ อย่าหลีกลี้ไปไหน ต๋าวันใสพูกเจ๊า กูจักปอกเต้าขึ้นมา ก๋านมันจากล่าวแล้วก็กลาดแคล้วหายโหถอยหน ปริปูรณ์มวลหมู่ อันค้างอยู่เหลือต๋าย ออกผันผายรีบฮาวเข้าสู่ดาวปุรี ก็มีหั้นแลนา ปุณติวเส กั๋นวันลูนรุ่งเจ๊า พญายักษ์เฒ่าปาลา ก็ยกโยธามวลมากออกไปจากเวียงใจ๋ กั๋นว่าไปรอดไก๋ตี้ดอยใหญ่ผาจันทน์ มันได้หันยังเจ้ายังอยู่ตี้เก่า วันว่าหันเสนามวลหมู่ อันมูบมูวำวาย ลมเป๋นสายใหญ่แผ่ มีจุแง่อันนา มันเคืองกาโขดกล้า เข้าต่อต้าบัดเดี่ยว ยิงธนูเร็วไวว่อง หมายหื้อต้องก๋ายา แห่งหน่อปุทธาบุญใหญ่ ยิงซ้ำใส่หลายตี้ ธนูดีหักขาด ปืนยากลาดเสียไกล สุดวิสัยจักผาบ โดยหอกดาบปืนยา จิ่งสวาดคาถาวิเศษ หื้ออาเพศบันดล เกิดเป๋นฝนหอกดาบตกพระผาบลงมา เป๋นหินผาดและไม้ค้อนตกลงค่อนหนานำ ยักษ์อธรรมบาปใบ้จักแต่งใส่สันใด หน่อจอมไตรน้อยนาฏ บ่ไม้มาดเคืองกา ยักษ์ปลากระหยาบ บ่ฮู้ผาบปายใด สุดวิสัยจุดาน มันบ่ปะมันบ่ก๊านถอยหนี โกธามีปุเดือด บ่ฮู้เหือดปานไฟ จิ่งจะไขกำถอย ด่าเจ้ายอดซอยนานา ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู สักสวาดหันบทบาทไปหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่า อะถะโข โส ยักขราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ตนทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนว่าพญายักขราช สุดเสี้ยงขาดฤทธีเวทมนต์ดีน้อยใหญ่ เกยเจื้อใจ๊เมินมา บัดนี้นา ใจ๊แล้วบ่แป๊หน่อแก้วบุญภาย เจ้าบ่ต๋ายคว่ำหน้า หรือแล่นกว่าหนีไกล สุดวิสัยเสี้ยงเขต แห่งสัตรเพศเฮียนมา ใจ๋เววาปั่นบ่า จิ่งฮ้องด่าพระภายว่า ดูราจายต่างค่าย มึงนี้ฮ้ายนำหนา ข้าโยธา น้อยใหญ่ต๋ายเสี้ยงไขว้ หนานำมึงอธรรมหยาบจ๊า กั๋นคว่ำหน้าวำวาย ดับจิตต๋ายมวยมอด เตี้ยงบ่ฮอดอเวจี หลายแสนปี๋ไขว้จอด บ่ห่อนรอดอบาย มึงอย่าหมายได้เกิด ในตี้ผาเสริฐเมืองคน ส่วนเมืองบนจั๊นฟ้า ซ้ำยิ่งกว่าไก๋ส่ง มึงเตียวดงดันสอด พดมาฮอดแดนกู กูอินดูละไว้ ป้อยเกิดได้เป๋นภัย มึงรีบไปจาจา จุ่งหนีกว่าบัดเดี่ยว กันบ่เร็วรีบหาว กูจักแนวขอฟัน ยักษ์ดงตันโขดกล้า ฮ้องเอิ้นด่าหลายประก๋าน ก็มีหั้นแลนา เมื่อนั้นหนอ ปุทธาต๋นองอาจ ก็กึ๊ดขวาดคะนิงใน ว่ากั๋นรอไปไปนา จักเนิ่นจ๊าเสียก๋าน จึงอธิษฐานก้มเกล้าว่า ขอยักษ์เฒ่าปาลา มีก๋ายากระด้าง หื้อหล่อข้างจิตใจ๋ ฮู้จ๋าไขกล่าวถ้อย อย่ากลาดกร้อยมอลาดนา กั๋นหนอปุทธาอธิษฐานแล้ว ก็ยกนิ้วแก้วเตรียมใจ๋ จี้ไปไหว้บ่จา ตี้ยักษ์กล้าปาลา หันตันต๋าแต่เล่า ยักษ์บาปเศร้าโดะโพงดง ล้มเต้าลงบ่จา เหยียดต่อหน้าพระสุธา มีแข้งขากระด้าง ดั่งมัดค้างติดกั๋น บ่อาจผันลุกได้ กระด้างไขว้อินทรีย์ หนอมุนียอดซอย จึงกล่าวถ้อยกำไป ว่าดูราเจ้าห่อใจ๋ยศใหญ่ อันบาปใบ้ปาลา สันใดจา ต้านเต้าตอดต๋นเต้าดินดาย ต้านเตี้ยงต๋ายมวยมอด บ่อาจรอดนั้นไป กั๋นมีใจ๋สตาน กึ๊ดผันยานกั๋วต๋าย อย่าจะลายกระหยาบ จุ่งรีบกราบต๋นเฮา เฮาบ่เอาเป๋นโต้ษ จักผายโผดวังลาหื้อไกลกล้า กล้อยกลาดป๊นบ่วงบาปตางต๋าย กั๋นบ่ถวายขาบไหว้ ดั่งเฮาได้ใค่ปัน ผ่อบ่หันตางฮอด เตี้ยงมวยมอดบัดเดี่ยว ยักษ์ดงเขียวยศใหญ่ ซ้ำโขดไหม้เหลือใจ๋ ไขกำไปฮ้องด่า ว่าดูรา ใจ๋ถอยจ๊า ปาลากูบ่สา ขาบไหว้ยังคนถอยไร้คนใด กูต๋ายไปก็แล้ว บ่กลาดแคล้วกิ๋นแหนง มึงจักแต่งลาภซา อย่าได้จ๊ามาปัน จุ่งรีบฟันฝักฟาด หื้อกูก้อยกาดเร็วไว กูอยู่ไปเนิ่นจ๊า เตี้ยงเปิดหน้าอายคน เตวดาดูบนจุห้อง ผับเถื่อนทองดงไพร เตี้ยงเยาะใหญ่สะเศร้า ลือตั๋วดาวอาณา มึงจุ่งมาอย่าจ๊า จุ่งรีบฆ่าต๋นกู หนอสัพพัญญูหนุ่มเนา จักลมเล้าสันใด ยักษ์จังไรกระหยาบ ก็บอกหื้อข้าสันเดียว ก็มีหั้นแลนา โพธิสัตโตปัณณะ ส่วนโพธิสัตว์ต๋นองอาจ บ่ไม่มาดเคืองกา ยินขุนนายักษ์เฒ่า คะนิงเล่าในใจ๋ จี้มือไปบ่จา หื้อยักษ์กล้าขึ้นมา ยักษ์ปาลายศใหญ่ ก็ลุกได้ตันใจ๋ มันเร็วไว ลุกขึ้นเอาตี๋นตื้อปื้น ดินดอนแผ่นดินคลอนหวั่นไหว ไหวหวั่นสะท้านสั่นดงดาน จ๋ากำหันตันต่อ ด่าเจ้าหนอมุนี ว่าดูราจายกาลี หยาบจ๊า จุ่งรีบฆ่ากูต๋าย มึงอย่าหมายกึ๊ดใฝ่หื้อกูไว้วันต๋า กูมรณาความหน้า ผาเสริฐกว่าเหลือหลาย กูบ่หมายจักอยู่หื้อคนอู้เตื๋อนขวัญ กูขอผันบังเกิดเอาก๋ำเนิดวันลูน จักเฮียนกุนองอาจมาฟักฟาดมึงต๋าย เจ้าบุญญาผายยอดซอย ได้ยินถ้อยสามัญ อันยักษ์หาญใจ๋หยาบจ๊า ฮ้องเอิ้นด่าเหลือใจ๋ จิ่งจี้มือไปแถมเล่า ยักษ์ปู่เฒ่าพงดงก็ล้มลงบ่จา นอนเหนือหน้าปัตภีก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำป๋าสี่ต้นก็บังคมสมเด็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังจ๋ำป๋าสี่ต้นก็จบผ่านไปแถมต๋อนนึ่ง เรื่องราวสาระต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้าได้ตวยเซาะหายังปทุมมาไกรสร ดั้นด้นไปต๋ามป่าไม้ จ๋นกระทั่งมาฮอดมาเถิงยังเมืองยักษ์ คือพญาพันธเวศ ตี้ไปลักปาเอาปทุมมาไกรสรมา และในต๋อนนี้ปทุมมาไกรสรก็ได้หนีออกวังออกเวียงไป บังต๋าบ่หื้อใผฮู้ใผหัน โดยบุญบารมีเตปาอาฮักษ์ก็ได้นำตางเอาปทุมมาไกรสร เดินต้าเดินตางไปเถิงยังตี้อยู่ของป้อฤๅษี ป้อฤๅษีได้ฮู้ได้หันหมดในเหตุก๋ารณ์ต่างๆ เหล่านั้น แล้วก็หื้อได้อยู่พักผ่อนไป ส่วนนันทกุมารก็ออกเซาะหา เมื่อมาปบมาปะเมืองยักษ์ ยักษ์เสนายักษ์ได้ฮู้ได้หัน ก็นึกว่าจะเป๋นอาหารปาก อาหารเลี้ยงตั๋วเลี้ยงก๋ายอันโอชะ เมินนักแกบ่ได้กิ๋นจิ๊นคน ไปหันใส่นันทกุมาร ก็วางใจ๋ว่าจะไปเอา จะนำตั๋วไปถวาย ไปยื่นหื้อกับพญาของต๋น แต่ตี้ไหนได้ เยียะจาใดก็เข้าหาบ่ได้ โดนตางนันทกุมารเสกเป่าเวทมนตร์ต่างๆ เข้าใส่ จ๋นสุดท้ายสู้บ่ไหว ปากั๋นไปกราบเรียนกราบทูลพญาพันธเวศ อันเป๋นพญายักษ์ พญาพันธเวศฮู้จาอั้นก็ออกมาพร้อมกับองครักษ์ต่างๆ เปื้อตี้จะมาจับมายับเอาโพธิสัตว์เจ้า ก็ปรากฏว่าเยียะหยังบ่ได้สักอย่าง เป่าก็ได้ ห่าก็ได้ เสกก็ได้ จ๋นได้ โอ้ หมดปัญญาแล้วนี่ เยียะใดก็แก้หมด พอมาหันยักษ์ ทีแรกมาหันยักษ์ตังหลาย ล้มต้าวต๋าย พันธเวศก็เสกมือจี๊ โห จี๊จาใดก็เหี่ยว มือปอจะหัก นอนดักแซบเหมือนเก่า แปลกใจ๋ละ เอ๊ะ เวทมนตร์กูหยังใจ๊บ่ได้ กูเตื้อนี้ อะหยังต๋ายตี้ไหน เสกจี๊ไปนี่ลุกหมด จ๋นมาฮู้มาหันแล้วก็เสกเป่าสายฟ้าสายฝน เป๋นห่า ฝนดาบฝนหอกตกใส่ยังโพธิสัตว์เจ้าก็เยียะหยังบ่ได้สักอย่าง จ๋นสุดท้ายโดนโพธิสัตว์เจ้าเสกมนต์เป๋นนาคบ่วงบาศฮัด แล้วก็บอกหื้อว่า หื้อกราบไหว้วันตาเฮา ขอขมาเฮาก่อน แล้วก็จะคลายมนต์หื้อ เออ แตนตี้จะยำต๋ามเปิ้นจะได้รอดป๊น ซ้ำโขดเหลือเก่า โอ๊ก มึงละอ่อนตะวาวันซืนจะมาหื้อกูไหว้ โธ่ บ่เยียะมันเหียแต๊ บ่เยียะมันเหียแต๊ก็ซ้ำโดนฮัดเข้าแหม เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป อันนี้สารคติ ธรรมในต๋อนนี้ก็เกี่ยวกับก๋านหื้ออภัยกั๋น ก๋านยอมฮับฟังกั๋นพ่อง หื้ออภัยกั๋นนั้นน่ะเป๋นสิ่งตี้ดี ตานใดบ่เต้าก๋านหื้ออภัยตาน ฮู้จักขอโต้ษขอโพยกั๋นเหีย มันก็แบ่งเบากั๋นไป คนเฮาอย่างตี้บอกแต่ต้น บ่ได้อยู่ตวยกั๋นล้นฟ้า 100 ปี๋ 1,000 ปี๋ สูงสุดก็แค่ 100 ปี๋ก็ต้องจากกั๋น มีอะหยังตี้มันอาจจะล้ำจะเหลือกั๋นไป ก็หื้อสุมาอภัยกั๋น จะได้อยู่ตวยกั๋นอย่างมีความสุข ตรงกั๋นข้าม ถ้าบ่ลดลาวาศอกใส่กั๋น ทิฐิเข้าหากั๋น ต่างคนก็ถือตั๋วดีตั๋วเด่น สุดท้ายพัง อันนี้ฝากไว้กับญาติโยมต้านสาธุชนตังหลายเน่อ วันนี้ตุ๊ลุงก็ได้เตสน์เตสนาหื้อฟังกั๋นเต๋มตี้ จบกั๋นไปเป๋นต๋อนเป๋นต๋อน ก็ก้อยถ้าฟังกั๋นไป ค้างแถมประมาณห้าหกผูก ห้าผูกหกผูกก็จะจบละ จ๋ำปาสี่ต้นนี่เป๋นวรรณกรรมธรรมะเรื่องตี้ยาวนะ 20 กว่าผูก 20 กว่าต๋อน ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ฮับรายงานก๋านฮับฟัง ก็ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้อญาติโยมตังหลายได้ฮับฟังฮับทราบ วันพูกวันฮือนี่วันศีลนี่ก็หลายวัดหลายวาเน่อ ช่วงนี้เป๋นช่วงของงานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีของวัดของวาต่างๆ ตี้ได้กระทำบำเพ็ญมา เปื้อหื้อฝนฟ้าตกต้องต๋ามฤดูกาล ปิจะข้าวกล้าอุดมสมบูรณ์ ตลอดจ๋นความชุ่มฉ่ำชุ่มเย็นสู่มนุษย์ อย่างตี้เฮาได้ปฏิบัติบ้านเมืองเฮา เตปาอาฮักษ์เปิ้นส่องฮู้เล็งหัน ฝนฟ้าก็จะตกต้อง ลังจะแล้งก็บ่แล้ง เพราะมีของดีสิ่งศักดิ์สิทธิ์เปิ้นปกปักฮักษา เพราะนั้นก็ขออนุโมทนาขอบคุณขอบใจ๋กับญาติโยมตังหลายเน่อ ตี้ได้ร่วมกั๋น จะไปลืมเน่อ ป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ในวันตี้ 29 วันตี้ 30 เดือนมิถุนายน และก็วันตี้ 1 กรกฎาคม ตี้จะเถิงนี้ ตางวัดวังสิงห์คำ ขอน้อมเอิญเจิญจวนญาติธรรม อี่ป้ออี่แม่ สาธุชนญาติโยมตังหลาย ได้มาร่วมกิ๋นร่วมตาน กิ๋นใหญ่ตานหลวงแหมครั้งนึ่ง ในงานทำบุญปอยหลวง ฉลองสมโภชศาลาเก้าห้อง ตลอดจ๋นเสนาสนะ ถาวรวัตถุของวัด แล้วก็ลวดงานประเพณีใส่ขันดอก ประเพณีสรงน้ำพระธาตุใส่ขันดอก 108 ซึ่งตางวัดได้จัดมาเป๋นระยะเวลาเมิน โดยเฉพาะประเพณีใส่ขันดอก เปื้อเป๋นสิริมงคลตวย ขอน้อมเอิญเจิญจวนเน่อ ว่างวันใดก็มา แต่วันตี้ 29 ก็จะมีพิธีเปิดป้ายศาลาเก้าห้อง แล้วก็มีโอกาสเวนตาน หยาดน้ำหมายตานกั๋นในช่วงเมื่องายประมาณ 9 โมง แล้วก็ในช่วงต๋อนมะแลง 6 โมง ก็จะมีพิธีเจริญพระพุทธมนต์แถมช่วงนึ่ง เป๋นช่วงสรงน้ำพระธาตุ วันตี้ 29 ก็มะแลงสวดมนต์ วันตี้ 1 ก็มะแลงสวดมนต์ อันนี้ก็เอิญเจิญจวนทุกท่านเน่อ ขออนุญาตเมตตาประชาสัมพันธ์ ญาติธรรมญาติโยมตี้ร่วมโมทนาสาธุ เป๋นเจ้าภาพสังฆตาน เจ้าภาพภัตตาหาร งานปอยหลวง ตั้งแต่แรกมาแหมกำเน่อ เปื้อญาติโยมศรัทธาจะได้ฮู้ว่า เออ ใผได้ห้อยได้ฮอมพ่องก้านะ ขอบคุณกับคุณแม่ปราณี พยัคฆไคหพล นายพิรูล นางสาวอนง เด็กหญิงไอรีน บ้านหนองแต้น ฮับสังฆทานชุดใหญ่นึ่งชุด ชุดเล็กสามชุด และภัตตาหารเพลแถม 10 รูป ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยสิว อุทิศกุศลหื้อป้อหนานปั๋น แม่ไหล ปิยะจันทร์ สังฆทานชุดใหญ่นึ่งชุด แล้วก็วันพูกนี้จะนำอุปกรณ์ชุดสายไฟฟ้าตี้จะมาประดับประดาตี้สะพานตี้ขัว ยาว 200 กว่าเมตร นำมาถวายวันพูก อุทิศกุศลหื้อป้อหนานปั๋น แม่ไหล ปิยะจันทร์ อาจ๋ารย์แม่ระดาวัลย์ คุณานุวัฒน์ ชัยเดช ชุด ชุมชน ศิลนาสังฆทานชุดใหญ่หนึ่งชุด แม่อุ๊ยหม่อนจันทร์ ยาสมุทร บ้านน้อยสันก๋ำแปง สังฆทานชุดน้อยหนึ่งชุด แม่เตียมต๋า เฉียบแหลม หนึ่งชุด แม่ทองอยู่ แซ่ตัน หนึ่งชุด แม่บัวคำ ก่ำปูคา สังฆทานชุดใหญ่หนึ่งชุด ภัตตาหารเพล 10 รูป ป้อมาลัย วิชัยยอง อุทิศกุศลหื้อป้อสุวิทย์ สิงหเนตร ป้อใหญ่วิชัยยอง สังฆทานชุดน้อยสองชุด ป้ออุ๊ยปั๋น มูลศรี พร้อมลูกหลาน บ้านแม่คือ ดอยสะเก็ด สังฆทานชุดน้อยสองชุด แม่บุญปั๋น มีงาน พร้อมลูกหลาน บ้านใจสถาน สังฆทานชุดน้อยสองชุด แม่ปราณี รอดเรือน สังฆทานชุดน้อยหนึ่งชุด แม่นิ่มนวล รอดเรือน สังฆทานชุดน้อยหนึ่งชุด โยมป้อวินิต แม่นิพา คำปวน แม่ย้อย สังฆทานชุดน้อยหนึ่งชุด โยมป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว วังสิงห์คำ สังฆทานชุดน้อยหนึ่งชุด แม่บัวโรย พรหมมา บ้านต้าบ่อโอ ขัวมุง สารภี สังฆทานชุดน้อยหนึ่งชุด ป้อประเสริฐ แม่ระดี หินแปง พร้อมครอบครัว วังสิงห์คำ ชุดใหญ่หนึ่งชุด แม่อุ๊ยลอย สุดเจปุก วังสิงห์คำ สังฆทานชุดน้อยสองชุด แม่เรือนแก้ว พร้อมแย้ม บ้านดอนปิน ชุดกลางหนึ่งชุด โยมนงเยาว์ กันทะ สังฆทานชุดน้อยสองชุด แม่หลวงกัญญา ยี่นาง น้องพัฒนา หรือน้องขุนแผน ยี่นาง บ้านต้นเปา สังฆทานชุดน้อยสองชุด แม่มาลัย วิชัยยอง ขวางสิงห์ สังฆทานชุดน้อยสองชุด แม่จันดี ปินตรักษา บ้านน้ำโท้ง บ้านวังศรี สองชุด โยมป้อสิริธร โยมแม่อำราวงแหวน พระนอนขอนม่วง อุทิศกุศลหื้อป้อตัน แม่แดง วงแหวน และญาติปี้น้อง สังฆทานชุดน้อยห้าชุด โยมป้อปั๋น แม่แก้ว ชัยมอย บ้านวังสิงห์คำ รับภัตตาหารเพล พระเจ้าองค์พระสงฆ์องค์เณรเจ็ดรูป โยมแม่อุ๊ยหม่อน สุใจแก้ว นายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ บ้านวังสิงห์คำ สังฆทานชุดใหญ่สี่ชุด ชุดน้อยห้าชุด แม่วันดี ราชสกุล แม่แตง สังฆทานชุดกลางหนึ่งชุด คุณโยมพิทวัฒน์สกุล สังวาลสิริ คุณโยมนฤนาถ สังฆบุญ โครงการหมู่บ้านเดอะสตูดิโอ โครงการหมู่บ้านเดอะคลิฟฟอร์ด วีนาทาวน์ เจียงใหม่ล้านนา สังฆทานชุดใหญ่เก้าชุด แม่ศรีนวล รันจวน ปะติ้ว ดอยสะเก็ด สังฆทานสองชุด แม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สังฆทานชุดใหญ่หนึ่งชุด ชุดน้อยสามชุด แล้วก็คุณณรงค์ คุณจันฉาย อาจหาญ สังฆทานชุดใหญ่หนึ่งชุด แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ อุทิศกุศลหื้อนางแสงเทียน บุญยวง นางสาวมนัสนันท์ แสงบุญ สังฆทานชุดน้อยสองชุด แม่เสาวลักษณ์ พุทธา หนึ่งชุด แม่ป้อสมเพชร แม่อำพร ประมวลการ หนึ่งชุด อันนี้เป๋นเจ้าภาพสังฆทาน แล้วก็มีแม่อนง บุญยวง อุทิศกุศลหื้อป้อจันตา แม่แก้ว บุญยวง สังฆทานชุดน้อยสองชุด ป้อทัด แม่จันทา นางสาวกัญญา หนูวงคำ แม่ป่ง ภัตตาหารเพล 12 รูป แล้วก็ร่วมบริจาคสร้างพระเจ้าทองคำแหม 2,000 บาท ป้ออุ๊ยปั๋น แม่อุ๊ยตา ภูตะคาม ภูคาม บ้านแม่โจ้ สังฆทานชุดใหญ่หนึ่งชุด แม่อุษา อินตา หันแก้ว งัวลาย ชุดกลางหนึ่งชุด ภัตตาหารเพล 10 รูป ป้อดวงคำ แม่ศรีบุตร เงาเดช สังฆทานชุดเล็กหนึ่งชุด แม่จันเพ็ญ คำโพธา อุทิศกุศลหื้อนายเสกสรร คำโพธา ชุดใหญ่หนึ่งชุด แม่สอน เทพยศ ต้นเปา สังฆทานชุดกลางหนึ่งชุด และแม่จันดี เรืองศรี ป่าเหมือด ป่าไผ่ สันทราย สังฆทานสองชุด ขอขอบคุณอนุโมทนาบุญตวยเน่อ ยังค้างแถมนัก ใผจะฮ่วมบุญกุศลตวยก็ยังได้อยู่ เข้าสู่โหมดท้ายรายการ 3 นาทีสุดท้าย ใครจะอู้ตวยตุ๊ลุง แจ้งผลการฮับฟัง รายงานผลเข้ามาได้ 081 783 6540 081 783 6540 เข้ามาได้ตั้งแต่เวลานี้ ใผจะมาพ่องกาจะใดกาก็เจิญเน่อ หรือใผจะดำน้ำดื่ม มาห้อยมาฮอมตวย ปอยหลวง 3 วัน 3 คืนนี่ น้ำก็ต้องใจ๊นักอยู่ มีอันใดก็มาห้อยมาฮอมกั๋นเน่อ ร่วมบริจาคโมทนาสาธุ เฮาได้จ้วยกั๋นสร้างแล้ว ต๋อนนี้ก็จ้วยกั๋นตี้เฮาจะได้กิ๋นได้ตาน มีสักคนเนาะ เจ๊าวันนี้ดักปิ้งวินวอย หลับ ฝนตก ไม่มีก็จะไปละ เหลือเวลาแถม 3 นาที คืนเวลาหื้อตางสถานี เผื่อเปิ้นจะมีข่าวต้นชั่วโมง มีอะหยังกู้เตื้อเนี่ย อู้ไปอัดจ๋นเวลาเปิ้นบ่เหลือ มีก็เอาหื้อแหม 1 นาที มีใผฟังอยู่พ่อง จะว่ากดบ่ตันอี้ ปอบ่อู้เดี๋ยวใบ้ว่าจ่ม ตุ๊เจ้าเปิ้นบ่โทรมาก็จ่ม ไม่จ่ม ไม่โทรก็แล้วไป หมดเวลาก็จะไปละ ก็เดี๋ยวก็ฟังรายก๋านของต้านเจ้าอาจ๋ารย์พระครูธีระสุตพจน์ นี่ก็ต้องขออนุโมทนาบุญขอบคุณตวยต้านเจ้าได้ร่วมเมตตาบริจาค เป๋นเจ้าภาพทองคำหื้อ 1 บาท แล้วก็ลูกศิษย์ลูกหาเปิ้นแหมประมาณ 2 บาท แต่ยังบ่มาเตื้อ เปิ้นจะมาหล่อปู๊นก่อน ก็ขอขอบคุณ กราบขอบพระคุณเน่อ ในเมตตาบารมี ค้างของน้องชายเล็กเน่อ ตังสันทรายหลวงนะ ยังบ่ได้สักบาทเตื้อ นี่อู้เล่นบ่ได้เน่อ มาแน่ แต่ใจ๋เย็นๆ เปิ้นว่า เนี่ยก็จบข่าวแล้วก็ไปฟังกั๋น อยู่ดีมีสุขเหมือนกั๋น จุต๋น จุองค์ จุผู้ จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง